กุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุ๊ต๋นจุ๊องค์ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน นักศีลนักบุญ ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เฒ่าแก่น้อยจายญิงตังหลาย ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้ได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังได้ ขออนุโมทนาในกุศลเจตนาของสถานีวิทยุตี้ท่านได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขออนุโมทนา มาแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 25 เดือนกรกฎาคม พุทธศักราช 2567 วันนี้เป๋นวันเดือน 10 เหนือแฮม 5 ค่ำ เดือน 10 เหนือแฮม 5 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี 25 กรกฎาคม 2567 เดือนกรกฎาคมนี่มีอยู่ 31 วัน วันนี้วันตี้ 25 เหลือเวลาแถม 5 วัน ก็จะหมดละ เดือนกรกฎาคม แล้วเดือนกรกฎาคมนี่ก็เป๋นเดือนตี้ 7 ของปี๋ เดือนหน้าก็เป๋นเดือนตี้ 8 ศรัทธาญาติโยมตังหลาย ใผยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า เป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นแถมเจ๊านึ่ง ในรายก๋านเสียงธรรมแสงอรุณ ณ ตี้สถานีวิทยุแห่งนี้ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ฮับผิดชอบดำเนินรายก๋าน กู้เจ๊า วันจันทร์ วันปุธ แล้วก็วันพฤหัสบดี ตะวานี่บ่ได้มาปะศรัทธา ตึงเมื่อเจ๊า ตึงเมื่อแลง ติดศาสนกิจ วันค่ำ ญาติโยม วันนี้แถมวันค่ำเนาะ ติดต่อกั๋นเปาะ ไปเถิงวันตี้ 29 30 ปู้นน่ะ กิจกรรม ยิ่งห้วงเดือนนี้นี่ กิจกรรมมันนักหน้อย เดือนหน้าแหมก็เป๋นเกิ่งเดือนปู้นก้านี่ มาผ่อนะ กิจกรรมมันถี่ในพรรษา กิจกรรมงานประชุมพ่อง งานนั้นงานนี้เนาะ สะปะยัง ก็แล้วแต่หน้าตี้ แล้วแต่ภารกิจของแต่ละผู้แต่ละท่าน ญาติโยมท่านตังหลาย ก๋านเดินทางไปสู่จุดหมายปลายทางของชีวิตตี้เฮาปรารถนา เฮาต้องฮู้ว่าจุดเริ่มต้น แล้วก็หนตางตี้ก่ำลังเดินไปนั้นเป๋นอย่างใด มีสุขกา มีตุ๊กข์กา เส้นตางตี้เฮาเดินนั้นน่ะ เป๋นบาปกา เป๋นบุญกา เปื้อเฮาจะได้เลือกเส้นตางตี้ถูกต้อง เลือกเอาแต่สิ่งดีๆ เลือกเอาแต่สิ่งตี้เป๋นบุญเป๋นกุศล เฮาตังหลายทุกคนก็จะบ่ไปมัวเมาสนใจ๋กับสิ่งตี้ไร้สาระ ถ้าเฮาฮู้เส้นตางในก๋านดำเนินชีวิตเป๋นเส้นตางตี้ดี เป๋นบุญเป๋นกุศล เฮาตังหลายทุกคนก็เดินตางไป มีกำอู้กำกล่าวว่า ก๋านเริ่มต้นดี ก็มีชัยไปเกิ่งนึ่ง เพราะจุดเริ่มต้นนี่เป๋นสิ่งสำคัญ ถ้าเริ่มต้นผิด ก็นานตี้จะไปเถิงจุดหมายปลายทาง บางทีก็อาจจะบ่เถิงเหียเลย เริ่มต้นผิดก็ไปได้เกิ่งตาง ก็ไปลุไปเสียเหีย แต่ถ้าเฮาเริ่มต้นถูกต้อง ถูกตาง ก็เกิดมรรคผล แล้วเฮาก็จะเข้าเถิงเส้นชัยของชีวิต มีในธรรมมหาปรินิพพานสูตร กำว่ามหาปรินิพพานสูตรก็คือ สูตรตี้ว่าด้วยพระพุทธเจ้าเปิ้นปรินิพพาน ในสูตรสุดท้าย พ ระองค์เสด็จดับขันธ์ปรินิพพาน มีในสูตรนึ่งปรากฏว่าในเนื้อหา ในข้อความในสูตรนี้ว่า ดูก่อนสุภัททะ ในธรรมวินัยใด บ่มีอริยมรรคประกอบด้วยองค์แปด ในธรรมวินัยนั้น บ่มีสมณะตี้นึ่ง สมณะตี้สอง สมณะตี้สาม สมณะตี้สี่ ส่วนธรรมวินัยใดมีอริยมรรคมีองค์แปด ธรรมวินัยนั้น มีสมณะตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ มรรคประกอบด้วยองค์แปด มีอยู่ในธรรมวินัยเต้าอั้น ถ้าโลกยังมีสมณะตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ สมณะเหล่านั้นพึงอยู่โดยชอบ โลกนี้จะบ่ว่างจากพระอรหันต์ ในวันสุดท้ายก่อนตี้องค์พระสัมมาสัมพุทธเจ้า พระองค์จะเสด็จดับขันธ์ปรินิพพาน สุภัททะปริพาชก ซึ่งอาศัยอยู่ตี้เมืองกุสินารา ต้านสุภัททะปริพาชกนี่ ฮู้ข่าวว่าพระพุทธเจ้าจะเสด็จดับขันธ์ปรินิพพาน ในยามนี้คืนนี้สุดท้าย แต่ต้านสุภัททะปริพาชกก็ยังมีความสงสัยอยู่หลายอย่าง เพราะว่าได้ยินฟังกำของต้านผู้เฒ่าผู้แก่ ได้ยินฟังกำของเปื้อน ได้ยินฟังกำของเจ้าหมู่ ต้านปริพาชกผู้เฒ่าผู้แก่ ซึ่งเป๋นอาจ๋ารย์ของตั๋วเก่า ต้านผู้เฒ่าเหล่านั้นได้กล่าวว่า พระตถาคต อรหันตสัมมาสัมพุทธเจ้าย่อมอุบัติขึ้นในโลกเป๋นบางครั้งบางคราว ก๋านบังเกิดขึ้นของพระพุทธเจ้าเป๋นก๋านยาก ก๋านได้ฟังธรรมก็เป๋นก๋านยาก ตั๋วต้านสุภัททะปริพาชกก็เกิดปริวิตกกังวล มีความปริวิตกว่าพระพุทธเจ้าจะดับขันธ์ปรินิพพานในยามสุดท้ายของคืนนี้แล้ว แต่เฮายังสงสัยอยู่ ยังมีปัญหาขำอกขำใจ๋ ค้างคาใจ๋อยู่ ตั๋วเฮาเองก็มีความเจื้อมั่นในพระสมณโคดม ว่าพระองค์นี่จะสามารถแสดงธรรมแก่เฮาได้ พระองค์จักขจัดความสงสัยหื้อเฮาได้ เมื่อสุภัททะปริพาชกได้กึ๊ดอย่างอี้แล้ว ก็เข้าไปหาพระอานนท์ ตี้อยู่ในดงป่าไม้สาละของหมู่บรรดามัลลกษัตริย์ เปื้อจะอู้เถิงความตั้งใจ๋ของตั๋วเอง แล้วก็ขอตี้จะเข้าเฝ้าพระพุทธเจ้า เปื้อจักถามปัญหาตี้ขำอกขำใจ๋ แต่พระอานนท์ก็ห้ามสามเตื้อก่อน โอ้ จะไปกวนอกกวนใจ๋เปิ้นเตื้อนา จะไปถามอะหยังเตื้อเวลานี้ พระองค์จะปรินิพพานแล้ว ต้านบ่ควรเข้าไปเตื้อ โอ้ ขอเต๊อะ พระอานนท์ ขอเต๊อะ อันผมจะบ่ม่วน ผมจะต๋ายบ่หลับ ผมขำอกขำใจ๋ปัญหานี้ มีก้าพระพุทธเจ้าเต้าอั้น ตี้จะไขปัญหา ตี้จะตอบผมได้ โอ้ บ่ได้เตื้อนะ บ่ไปเตื้อ บ่าเดี่ยวนี้พระเถระมหาเถระเปิ้นนั่งกั๋นเต๋มหั้นหมด หมู่กษัตริย์หมู่หยังเปิ้นมีเต๋มหั้นหมด ต้านจะไปวุ่นวายหยังอะ สุภัททะ บ่เข้าไปเตื้อนะ ขอเต๊อะครับ พระอานนท์ ขอเต๊อะ ผมขอเต๊อะ อี้นะ โอ้ สุภัททะปริพาชกนี่ ขอเถิงสามเตื้อนะ นะ พระอานนท์เก๋งว่า โอ้ จะไปรบกวนเปิ้น พระพุทธเจ้าเปิ้นก่ำลังอาพาธนะ บ่อยากจะหื้อใผมารบกวน ทีนี้พระองค์ก็ได้ยินก่ะ ได้ยินพระอานนท์ อู้กั๋นกับสุภัททปริพาชก อยู่ตังนอก แล้วพระองค์เองก็ฮู้ว่าปริพาชกผู้เนี้ยเป๋นผู้มีบุญ ถ้าว่าหากถามปัญหาแล้ว หายสงสัยแล้ว ก็จักได้บรรลุธรรม เปิ้นก็เลยถือว่าสุภัททะเนี่ยเป๋นสงฆ์สุดท้ายนะ เป๋นพระอรหันต์องค์สุดท้ายนะ พระอรหันต์องค์แรกก็คืออัญญาโกณฑัญญะเนาะ อรหันต์องค์สุดท้ายสาวก ก็คือปริพาชกสุภัททะเนี่ย โดยความเมตตา โดยมหากรุณาของพระองค์ พระพุทธเจ้าก็เลยตรัสกับพระอานนท์ว่า อานนท์ ใผมีนอกหั้นนา อี้เนาะ ภันเต ข้าแด่พระองค์สุภัททะ พระองค์สุภัททะจะมาขอเข้าเฝ้า อานนท์ เธอบ่ต้องห้ามละเน่อ ป่อยมา ป่อยหื้อสุภัททะเข้ามาหา หื้อสุภัททะเข้ามาหาเฮาเต๊อะ อานนท์เน่อ สุภัททะจักถามปัญหาอย่างใดอย่างนึ่งกับเฮาตถาคต เปื้อความฮู้ยิ่งของเขา บ่ใจ้มาเบียดเบียนเฮา อานนท์โด ขนาดว่านอนอาพาธนะ พระองค์ยังเมตตาขนาดนั้นนะ ยังตรัสเตสน์ตรัสสอน ยังเมตตานี่ จิตวิญญาณของครูเนาะ สัทธาเทวมนุสสานัง พุทโธ ภควาติ พระองค์เป๋นครูของมนุษย์และเตวดาตังหลาย ก็อู้ง่าย ถ้าเป๋นกำสามัญทั่วไปก็คือ ก็ใก้จะเสียชีวิต ใก้จะต๋ายหั้นแล้ว ต่างจากปุถุชนคนเฮาธรรมดานี่ ใก้จะต๋ายจะเอาหยังเนาะ สั่งลูกสั่งหลานกา ทรัพย์สินสลิงคาร ห่วงทรัพย์สมบัติ ห่วงนั่นห่วงนี่ จิตมันจะติดไปตางใด แต่พระองค์จะเตสน์จะสอนจะบอกธรรมะ พระองค์ก็บอกว่า อานนท์บ่ต้องห้ามแล้ว เนี่ย เมื่อเฮาถูกสุภัททะถาม ก็จักได้บอกความแก้ไข หื้อเขาได้ฮู้แจ้งความจริง เพราะขณะนี้บุญเขาเถิงรอบแก่รอบแล้ว ปารมีแก่กล้า อินทรีย์แก่กล้า สุภัททะเป๋นผู้ควรตี้จะฮู้ธรรมแล้ว เหมาะแล้วนะ มันเตี้ยแล้วเนาะ จิตของสุภัททะนี่ อันนี้บอกถ้าว่าได้ฟังธรรมจากพุทธเจ้าก็จะได้ฮู้ธรรม เมื่อพระองค์ได้ตรัสอย่างอี้ พระอานนท์ได้ฟังพุทธดำรัส พระอานนท์ก็บอกสุภัททะปริพาชกว่า เอา เจิญท่านเข้าไป พระพุทธเจ้าพระองค์มีมหากรุณา ประทานโอกาสหื้อท่านได้ถามปัญหาได้ เอา นิมนต์เข้าไปเลยเน่อ โอ้ สุภัททะปริพาชกก็ปลื้มปีติ ศรัทธาญาติโยม ก๋านกระค่อมกระค่อมตะก้อมตะก้อม ก๋านไปเข้าเฝ้าพุทธเจ้า กราบด้วยความเคารพ กราบเสร็จแล้วก็ถามความสงสัยตี้มันคำอกคำใจ๋ บอกว่า ภันเต ข้าแด่พระสมณโคดมผู้เจริญ สมณพราหมณ์เหล่าใดเป๋นเจ้าหมู่ เป๋นเจ้าคณะ เป๋นคณาจารย์ มีจื้อมีเสียง มียศ เป๋นเจ้าลัทธิ คนตังหลายจ๋ำนวนนักต่างเข้าใจ๋ว่าเป๋นคนดี คือปุรณกัสสปะ มัคคลิโคสาร อาชิตะเกสะกัมพล สัญชัย นิโครนนาฏบุตร หมู่นี้ พราหมณ์หมู่นี้ตึงหมดเนี่ย ได้ฮู้ต๋ามปฏิญญาของต๋น กาว่าตึงหมดบ่ได้ฮู้ หรือว่าบางพวกฮู้ บางพวกบ่ฮู้ ข้าพระองค์อยากฮู้ความเป๋นสมณะของเจ้าลัทธิเหล่านี้ ขอพระองค์ได้หื้อความกระจ่างแจ้ง พระพุทธเจ้าหันว่า ปัญหานี้บ่ควรตอบเตื้อน่ะ หมายความว่าจาใด หมายความว่า ปัญหาตี้สุภัททปริพาชกถามว่า บรรดาอาจ๋ารย์ตังหลายตี้มีจื้อมีเสียงเจ้าสำนัก ตั้งแต่ปุราณกัสสปะ มัคคิลโกสาล อชิตะเกสะ กัมพล นิครนนัตถบุตรหมู่นี้ อาจ๋ารย์หมู่นี้เขาฮู้ก่อ อู้ง่ายเนาะ ภูมิเขาจะมอกใด เขาฮู้ เขาลวกก่อ เขาเป๋นอรหันต์ก่อ เขาตรัสรู้ก่อ เขาเอี้ยกะ สงสัย ก็คนเนี่ยมานับถือแต๊นับถือว่าเนาะ ใผก็หลั่งไหลไปไหว้ ใผก็หลั่งไหลไปศรัทธา อาจ๋ารย์ตี้กล่าวจื้อมาเนี่ย เขาฮู้กา เขาบ่ฮู้กาอย่างใด บางหมู่ฮู้กาว่า บางหมู่บ่ฮู้กา นี่ คำถามความหมายคืออย่างอี้ พุทธเจ้าว่า โอ้ ฟั่งถามเตื้ออย่างเอี้ยนะ มันบ่ใจ้ปัญหาเนาะ มันบ่เกิดปัญญาสุภัททะ เอา บ่ถามเตื้อปัญหาอย่างอี้ เพราะปัญหาตี้ถามเนี่ย มันบ่เป๋นไปเปื้อความสงบใจ๋เนาะ มันเป๋นปัญหาตี้มันบ่เกิดปัญญา มันบ่ทำหื้อเธอได้ฮู้ธรรมหยังแล้ว พระองค์ก็เลยห้ามว่า อย่าเลยสุภัททะ คำถามแบบนี้หยุดไว้ก่อน เราจะแสดงธรรมแก่เธอ หื้อเธอจงตั้งใจ๋ฟังธรรมนั้นด้วยความเคารพเน่อ สุภัททะเน่อ ตั้งใจ๋ฟังหื้อดี สุภัททะ นะ จากนั้นสุภัททปริพาชกก็ โอ้ ยกมือไหว้สา ฮับพระดำรัสของพระองค์ เมื่อจิตใจ๋พร้อมแล้ว พระองค์ก็ตรัสว่า ดูก่อนสุภัททะ อริยมรรคประกอบด้วยองค์แปด หาบ่ได้ในธรรมวินัยใด แม้สมณะที่หนึ่ง ที่สอง ที่สาม ที่สี่ ก็หาบ่ได้ในธรรมวินัยนั้น สุภัททะ อริยมรรคอันประกอบด้วยองค์แปด หาได้ในธรรมวินัยใด แม้สมณะที่หนึ่ง สอง สาม สี่ ย่อมหาได้ในธรรมวินัยนั้น สุภัททะ อริยมรรคอันประกอบด้วยองค์แปด หาได้ในธรรมวินัยนี้ สมณะที่หนึ่ง ที่สอง ที่สาม ที่สี่ ก็มีอยู่ในธรรมวินัยนี้ ลัทธิคือกำสอนอื่นๆ ตี้เว้นจากอริยมรรคอันประกอบด้วยองค์แปด ย่อมว่างจากสมณะ สุภัททะ ภิกษุเหล่านั้นพึงฮู้โดยชอบ โลกจะบ่ว่างจากอรหันต์ นี่ศรัทธาญาติโยม พระองค์ตรัสต่อไปแถมว่า ดูก่อนสุภัททะ เมื่อครั้งตี้เฮาอายุได้ 29 พรรษา ตั๋วเฮาตถาคตบวชแล้วแสวงหาอยู่ ว่าอะหยังเป๋นกุศล เซาะแสวงหาตางหลุดป๊น ตั้งแต่เฮาบวชแล้วน่ะ จ๋นเถิงบ่าเดี่ยวนี้ แม้สมณะตี้เป๋นไปในส่วนแห่งธรรมตี้เป๋นเครื่องนำออกจากภพ คือมรรคมีองค์แปด ก็บ่มีในภายนอกแต่พระธรรมวินัยนี้ สมณะที่หนึ่ง ที่สอง ที่สาม ที่สี่ ก็บ่ได้มีลัทธิกำสอนอื่นว่างจากสมณะผู้ฮู้ทั่วเถิงภิกษุเหล่านั้นพึงตั้งอยู่ในมรรคผลระดับใด หื้อตั้งอยู่ในมรรคผลระดับนั้นเหมือนกั๋น โลกก็บ่ว่างจากอรหันต์ เมื่อจบธรรมเตสนา องค์พระสัมมาสัมพุทธเจ้าเตสน์ สุภัททปริพาชกก็มีดวงปัญญาสว่างไสว ความมืดตี้อยู่ในใจ๋ก็ถูกขจัดออกไปหมดเสี้ยงด้วยแสงแห่งธรรม ความสงสัยตี้มีอยู่มาเมินก็หมดไปเสี้ยงไป ดุจเปิ้นเปิดไฟปั๊บ มันแจ้งเลย ความมืดหาย นะ เกิดความศรัทธาเลื่อมใสอย่างท่วมท้น ก็เลยขอเข้าเถิงพระพุทธพระธรรมพระสงฆ์ว่าเป๋นสรณะเป๋นตี้เปิ้ง แล้วก็ขอบวชอุปสมบท พระองค์ก็ประทานบวชหื้อ เมื่อสุภัททปริพาชกอุปสมบทแล้ว ก็หลีกออกจากหมู่ไปอยู่ผู้เดียว เป๋นผู้บ่ประมาท ตั้งอยู่ในความเพียร มีจิตใจ๋แน่วแน่ ดำเนินต๋ามหนตางสายก๋าง คือมรรคมีองค์แปด ตี้ประกอบด้วยสัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิ เมื่อดำเนินจิตตั้งอยู่ในมรรคมีองค์แปด จิตนิ่งปอ ก็เกิดดวงธรรมขึ้นมา ธรรมานุปัสสนาสติปัฏฐาน เกิดขึ้นอยู่ในจิตของท่านสุภัททะ ดำเนินไปจิตนิ่งไหลไปต๋ามกระแสธรรม ก๋ายก็เริ่มละเอียด จิตก็ละเอียด นี่ ศรัทธาญาติโยม ตี้สุดมาก็หมดกิเลส เถิงความเป๋นอรหันต์ ทำหื้อแจ้งต่อกำสอนพระพุทธเจ้า เข้าเถิงพระนิพพาน เนี่ย ศรัทธาญาติโยม นี่ ตี้บอกว่าเป้าหมาย เป้าหมายคือจะต้องเข้าเถิงสมณะตี้สี่ เนาะ ศรัทธาญาติโยม เถิงจะได้เป๋นอรหันต์ เพราะว่า อัฏฐจัตตาริ มีสี่กู้แปดบุรุษ เนาะ สี่กู้แปดบุรุษ สี่กู้ก็คือ โสดาบัน สกิทาคา อนาคา แล้วก็อรหันตา เป้าหมายคืออรหันตาเนี่ย เฮาจะหันว่าก๋านเข้าเถิงความเป๋นสมณะ ก็คือเป๋นผู้สงบก๋าย วาจา ใจ๋ จะต้องดำเนินไปหนตางอันประเสริฐ ตี้ประกอบไปด้วยมรรคมีองค์แปด เมื่อมรรคมีองค์แปดใจ๋ถูกส่วนแล้วบ่ อันเนี้ยญาติโยมเป๋นจุดเริ่มต้น นี่ศรัทธาญาติโยม ท่านผู้ฟังสาธุชนตังหลาย เฮาตังหลายได้ฟังเรื่องราวตี้นำมากล่าวมาเล่าหื้อแล้ว ก็คงจะปอเอามาพิจารณา หื้อหมู่เฮาตังหลายได้เจริญจิตโดยต๋ามไปได้ ว่าพระองค์ขนาดว่าวาระสุดท้ายของเปิ้น เปิ้นก็ยังเมตต๋า มีเตสน์มีสอนเนาะ มีความเมตต๋าต่อสาวกของพระองค์นะ อันนั้นศรัทธาเฮาญาติโยมตังหลายก็ขอหื้อหมั่นเจริญจิต หมั่นพิจารณาเนาะ หื้อแน่วแน่นะ ญาติโยมตังหลาย ในยามตี้เจ็บป่วย เฮาตังหลายกู้คน ส่วนใหญ่นี่บ่ได้ตุ๊กข์ก๋ายตรงอั้น มันตุ๊กข์ใจ๋ไปตวยนะ เถิงเวลามันก็มีหมดอะ กู้คน สี่อย่างนี้เฮาจะต้องปะ บ่าเดี่ยวนี้เฮาปะแล้วเกิด เฮาได้เกิดมาแล้ว เฮาได้เกิดมาเป๋นมนุษย์แล้ว เฮามีหูต๋าแข้งขา เฮาเจริญวัยมาเถิงขนาดนี้ เฮาได้เกิดมา บ่าเดี่ยวนี้เฮาเข้าสู่วัยแก่แล้วเนี่ย บางทีมันมากู้กั๋น บางทีเจ็บมันมาก่อนแก่ก็มี คนหนุ่มคนก๋ำเข้าโฮงยกโฮงยา คนหนุ่มคนก๋ำเจ็บเป๋น บางทีคนเฒ่าก็ได้เอาคนหนุ่มเข้าโฮงยา คนเฒ่าก็ได้เอาคนหนุ่มเข้าไปเหี่ยว ก็มันก็มีข้อสังเกตมานัก ป้อแม่ไปส่งลูกเข้าโฮงยา ป้อแม่ได้ไปส่งลูกเข้าไปเหี่ยว มีมานัก บางทีมันแซงคิวขึ้นมาเลย ความต๋าย ความเจ็บ บางทีความเจ็บขึ้นมาแซงความแก่ บ่ตันได้แก่เจ็บไปเหียก่อน บ่ตันได้เจ็บต๋ายไปเหียก่อน ปุ๊บปั๊บไปเลยอี้ก็มี แต่ถ้ามันต๋ามลำดับของมันเนี่ยนะ เฮาได้เกิดแล้ว อันนี้มันก็ต้องมีเจ็บไข้ได้ป่วย ร่างก๋ายของเฮานี่มันดึงลุไปติ๊กๆ มันจะอย่างเก่านี่มันบ่มีเหมือนเก่าเน่อ จะหื้ออย่างเก่านี่มันเมินเสียเถิดอะ มีทางอะ มันมีจะลุไปติ๊กๆ พร้อมจะลุไปติ๊กๆ เหมือนรถนั่นเนาะ ใจ๊มาเมิน มันบ่มีอะไรเปลี่ยนแล้ว มันลุแล้วนะ บางทีก๋ายลุ บางทีใจ๋มันก็วิตกกังวล ใจ๋เป๋นตุ๊กข์ไปตวย วิตกกังวลเครียดหงุดหงิด จิตหดหู่ บางทีหวาดกั๋ว ใจ๋ตี้เป๋นตุ๊กข์นี่ก็จะทำหื้อร่างก๋ายเฮาเสื่อมทรุดลงโวย บางทีก็ทำหื้อหายยาก ฟื้นตั๋วยากจ๊า ตรงกั๋นข้ามกับใจ๋เบิกบาน ใจ๋เฮาดี แล้วเยียะจาใดหื้อใจ๋เฮาเบิกบาน เยียะจาใดหื้อใจ๋เฮาดี เฮาก็ต้องมาตางนี้ก่ะ เอาใจ๋มาตางศีลธรรม ตานศีลภาวนานี่เน่อ อันเนี้ยจะทำหื้อมันเบิกบาน แต่ถ้ากึ๊ดเรื่องอย่างอื่นนี่หงุดหงิด วิตกกังวลนะ วันๆ นี่กึ๊ดก้าเรื่องความโลภอะ วันๆ กึ๊ดแต่เรื่องความหลง วันๆ กึ๊ดแต่เรื่องความโขดอะ เจ๊ามาก็เกียดอะ ขวายมาก็โขด ค่ำมาก็หลงอะ เยียะ จิตมันบ่สงบนะ นะ คนตี้กึ๊ดแล้วโขดนี่ตกหม้อนรกนะ ถ้าจิตดับต๋อนนั้นนะ กึ๊ดมามันมิ่งนะ ต๋ายด้วยความโขดเนี่ย สังเกตว่าคนตี้เขาจะทำร้ายตั๋วเองนี่ บางคนนี่อารมณ์ต๋อนนั้นนะ จิตเขาดวงนั้น บางทีเขาโขด จิตมันมุ่งไปหรอ อาฆาตพยาบาท เกียมอุปกรณ์จะไปเยียะ จะไปทำร้ายละ จิตตั๋วนี้ ไปละ ตกหม้อนรก ถ้าว่าจิตเกิดความโลภ ความโลภนี่นะ มันเป๋นเปรตเน่อ เปรตเพราะว่ามันหิวตลอด บ่ฮู้จักปอ ก็เป๋นเปรตอะ ถ้าเกิดความหลงนี่ เป๋นเดรัจฉานนะ มันหลงกับอะหยัง ก็อย่างเศรษฐี หลงสมบัติตั๋วเองก็ต๋ายไปเป๋นงูนั่นกะ ต๋ายไปเป๋นงู ต๋ายไปเป๋นจักกิ้ม ต๋ายไปเป๋นจระเข้ เฝ้าอยู่หั้นน่ะ ต๋ายไปเป๋นมดเป๋นแมงอะ มันเป๋นเดรัจฉานเน่อ ขนาดว่าพระตี้หลงจีวรเนี่ย มีเหมือนกั๋นลอ ในสมัยพุทธกาล หลงจีวร ต๋ายไปเป๋นเลนวะ เป๋นมัดเป๋นเลน เกาะจีวรหั้น เปื้อนภิกษุตังหลายไปหัน โอ้ จีวรนี่งามดี พุทธเจ้าว่า โอ้ เจ้าของเปิ้นมีหั้นเน่อ จะไปเก็บเตื้อ ต้องหื้อปน 7 วัน เพราะว่าอายุของมัดของเลนนี่มันบ่เมิน 7 วันนี่มันก็ต๋าย ป๊นภพป๊นภูมิเสียก่อน ถ้าขืนไปเก็บต๋อนนั้นนะ มัดเมนตี้มันหลงอยู่หั้น มันหลงจีวรมัน คนเฮาก็เหมือนกั๋น เฮาหลงอะหยังมันต๋ายไปเป๋นเดรัจฉานนะ ไปเป๋นหมาก็มีลอ ก่อนจะต๋ายเนี่ย บางคนนี่เอาทรัพย์ เอาเงิน เอาทองไปฝังไว้หั้น เอาซ่อนไว้นี่นะ มีเหมือนกั๋นน่ะ ต๋ายไปแล้วเป๋นหมาว่ะ ไปขว้อยู่หั้นน่ะ เอ๊ะ ลูกหลานว่าหมาตั๋วนี้ มันใดก็มาเห่าตั๋วนี้ มันมีหยังนี่ ไปขว้ใต้ขว้เหนือ ไปปืดผ่อ โอ้ เป๋นหีบเป๋นองค์ เป๋นเงินเป๋นทองอยู่หั้น นี่ เนี่ย ญาติโยมตังหลาย มันตรงกั๋นข้าม ถ้าเฮาแป๋งใจ๋เบิกบาน เฮาแป๋งใจ๋ดี มันก็ไปตางดี อย่างใดก็ต๋าม โรคภัยไข้เจ็บ บางครั้งบางกรณี มันสามารถจะฮักษาหื้อหายได้ เยียะหื้อร่างก๋ายของเฮานั้นมันเสื่อมทรุดลงไป บ่สามารถจะฟื้นเป๋นปกติได้หรอก โรคบางโรคเนี่ย อย่างอัมพฤกษ์อัมพาต โรคพิการ โรคอะหยังเนี่ย โรคมะเร็ง โรคหยังเนี่ย มันจะมาอย่างเก่าบ่ได้นะ แต่จิตใจ๋นี่มันสำคัญนะ ถ้าว่าฮักษาใจ๋หื้อดี มีความสงบ แป๋งใจ๋จดจ่ออยู่กับสิ่งตี้ดีตี้งาม ความตุ๊กข์มันก็ลดลงเนาะ เมื่อความตุ๊กข์มันลดลง มันก็บ่ทุรนทุราย บ่กระสับกระส่ายอะ กรณีตี้มันฮ้อนฮ้ายตี้สุด ก็อย่างเวลาป่วยหนักตี้สุด เถิงระยะสุดท้ายของชีวิต คุณหมอ คุณพยาบาล เนาะ เทคโนโลยีตังหลายอาจจะจ้วยได้บ่นัก แต่จิตใจ๋ของเฮานี่สามารถเป๋นตี้เปิ้งนะ จ้วยทำหื้อตุ๊กข์น้อยลง แล้วก็มีความสงบได้ในวาระสุดท้ายของชีวิตนะ ศรัทธาญาติโยม อันเนี้ย เถิงเวลาเจ็บป่วย ก๋านดูแลฮักษาจิตใจ๋ก็เป๋นเรื่องสำคัญบ่น้อย บ่น้อยไปกว่าก๋านดูแลฮักษาร่างก๋าย บางทีบางครั้งอาจจะสำคัญ สำคัญกว่านะ เนาะ เพราะบางทีร่างก๋ายมันเยียวยาบ่ได้แล้ว มันนอนแตบแซบแล้ว ฟื้นฟูบ่ได้แล้ว เมื่อมาเถิงจุดนึ่งของชีวิต ร่างก๋ายมีแต่ทรุดลงไปเนาะ นะ ศรัทธาญาติโยม บางทีคุมไว้บ่อยู่ แต่จิตใจ๋ของเฮานี่มันอย่างอั้นน่ะ จิตใจ๋ของเฮานี่สามารถเป๋นสุขเป๋นสงบได้จวบจ๋นวาระสุดท้ายนะ ใจ๋ของเฮานี่นะ ร่างก๋ายนี่เถิงวาระสุดท้ายนี่มันฮักษาบ่ได้แล้วนะ แต่ใจ๋ของเฮานี่ เฮาสามารถฮักษาใจ๋ของเฮาได้ หื้ออยู่ในศีลในตาน ภาวนา หื้อหมั่นเจริญภาวนาไป จ๋นเถิงวาระสุดท้ายของชีวิตเนี่ย เมื่อความเจ็บป่วยหนักเข้าหนักเข้า เฮาฮู้ตั๋วแล้วบ่ว่า เออ วาระสุดท้ายใก้จะเถิงแล้วลูนี่ เนาะ เฮาจะเสี้ยงลมแล้วลู เฮาบ่ควรจะป่อย บ่ควรจะป่อยเวลาหื้อมันเสียไปบ่ได้นะ เอาเวลาตี้เหลืออยู่นั่น เพียงน้อยนิด เอาจ๋นจิตสุดท้าย จ๋นเฮือกสุดท้ายเนี่ย ฮักษาจิตของเฮา เกียมใจ๋ของเฮาพร้อมสำหรับช่วงสำคัญตี้สุดของเฮา เนี่ย ก๋านพลัดพรากจากกั๋นไปนั้น เฮาตังหลายก็บ่สามารถจะฮู้ว่าจะมาเมื่อใด แล้วเฮาเลือกบ่ได้ว่าเฮาจะไปวิธีใด ตี้ไหน สถานตี้ใด เวลาไหน แต่ว่าเฮาเลือกได้ว่าเฮาจะปะอย่างใด จะปะอะหยังต่อไป เฮาเลือกได้นะ อย่างความสงบ เฮาเลือกได้แล้ว ญาติโยมตังหลาย ก็ว่าจะเลือกแบบปล่อยวาง ก็ว่าจะเลือกแบบยึดไว้ถือไว้ เถิงนาทีสุดท้าย อ้อ มากึ๊ดผ่อลอ จะเลือกปล่อยวางก็ว่าเลือกยึดไว้ถือไว้ เถิงเวลามรณะภัยมันมาอยู่ตัดหน้าเฮานี่แล้วอะ เออ พญายม มีเขาอย่านุ่งเตียวแดงปะลึง ก๋ำมีดก๋ำหยังมา จะเอาไปแล้ว ก๋ำเจือกแล้ว ไป แล้วเฮาจะเลือกจะใดเวลานั้น บางคนนี่ตลกตกใจ๋นะ ทุรนทุราย แล้วก็ภาพตี้ตั๋วเองโลภโกรธหลงมันปรากฏขึ้นมา ปรากฏขึ้นมาหื้อหัน มันจะเอาความสงบตี้ไหน มีความสงบอะ แต่บางคนหันอย่างอั้นแล้ว โอ้ มาเต๊อะ พร้อมจะไป เพราะว่าทำเต๋มตี้แล้ว เจริญจิตมาเต๋มตี้ ภาวนาทำดี ตานก็ทำตลอด ก็เอาตั๋วนี้มาหล่อเลี้ยงจิตใจ๋ ไปสงบ ราชรถมาเกย เปิ้นว่า ภาพตี้บ่ดีมันตึงบ่ออกมาหื้อหัน ก็อย่างคนเฮาบ่าเดี่ยวนี้ คนจิตบ่ดีมันก็ไปเซาะผ่อของบ่ดีนั่นลู คนบ่ดีมันก็ไปตางบ่ดีเนี่ย นะ ถ้าคนดีเปิ้นก็มาตางดี เถิงเวลาวันศีลวันพระเปิ้นเข้าวัดเข้าวา ค่ำมาก็ไหว้พระสวดมนต์ เจ๊ามาก็ไหว้พระสวดมนต์ คนบ่ดีเมื่อคืนมามันออกแอ่ว เนาะ ไปออกแอ่ว มันสำคัญว่าหยัง ว่าสาก็หยังอะ ไปกิ๋นไปเล่น ฉกชิงวิ่งราว ไปบุบไปตี๋ไปจี้ไปปล้น เนี่ย อันนี้เฮาก็ว่า เออ คนมันจิตมันไปอย่างใด เถิงเวลาต๋ายมันก็ไปอย่างนั้นนะ เฮาเอามาผ่อจิตปัจจุบันของเขานี่แหละ นะ จิตดวงปัจจุบันนี้ เอาผ่อฮู้แล้วลู ตี้ไปอะ เป้าหมายของเขา ฉะนั้นญาติโยมต้องเกียมเหียตั้งแต่บ่าเดี่ยวนี้เน่อ เกียมอย่างใด ก็ค่อยว่ากั๋นในวันต่อไป เพราะเวลาบ่าเดี่ยวนี้ ค้างแถม 12 นาทีนะ เอา มาหื้อรายละเอียด รายละเอียดตี้เฮาจะเดินทางกั๋น วันตี้ 23 24 25 เดือนสิงหา เมื่อวันจั๋นทร์นี่ได้หื้อรายละเอียดเกี่ยวกับวันเวลาเนาะ ก๋านแต่งตั๋วแต่งก๋าย วันนี้ก็มาเพิ่มเติมเหียสักเล็กน้อยนะ เพิ่มเติมสักเล็กน้อย เพิ่มเติมเรื่องหยัง เพิ่มเติมเรื่องเกี่ยวกับอาหารก๋านกิ๋น เกี่ยวกับรายละเอียดต่างๆ แล้วก็ตั้งแต่วันตี้ 1 ไปนี่ รถโชเฟอร์ต้องเข้ามาในกลุ่มไลน์ครบแล้วเน่อ ต้องครบแล้วนะ เพราะว่าจะเริ่มแจ้งรายละเอียด เพราะว่าถ้าแจ้งญาติโยมไปเนี่ย เฮาก็แจ้งวิทยุเนาะ อู้มันล้ำไป คนตี้เปิ้นบ่ได้ไป เปิ้นก็จะตำหนิเอา ฮู้ อะหยังล้ำเหลือหาหมู่นี้ จะไปตานตะอี้บ่ได้ บางอย่างก็แจ้งตางไลน์เอา แจ้งตางข้อความเอา บางอย่างตี้สำคัญสำคัญ ตี้มันจะต้องอู้กับคนหลาย คนตี้เปิ้นจะไป เปิ้นก็อาจจะฟังรายก๋านอยู่เนาะ อ้าว วันนี้จะอู้เถิงเรื่องเสื้อ เสื้อนี่ใผจะเอา เวียงป่าเป้านี่บ่ต้องบอก อาตมากำตั๋วสองตั๋ว บางทีตะวาคนนั้นมาบอกว่า อี่แม่จะเอาสองตั๋ว ตะวันซืนแหมคนนั้นมาบอกเอาตั๋ว ตะวามาบอกเอาแหมสาม อย่า โอ้ มันยุ่งหัวหอ ฉะนั้นก็เลยว่ารวมมากำเดียวเอา สายใผสายมัน หื้อหัวหน้าทีมไปถามลูกน้อง จะเอาก่อ ต้านเขาเธอเขา รถเฮาเนี่ย กี่กั๋น กี่คน รถเฮานี่ 10 คนนี่จะเอาหมดก่อ เอาสำรวจมาหื้อแล้ว สายลำปางหื้อแจ้งตี้ต้านสมชาติปู๊น บ่ต้องบอกอาตมา หกกั๋นนั่นเน่อ สายเวียงป่าเป้า 13 กั๋น ก็บอกแม่จิรพันธ์กับแม่พรก็เปาะ สองคนปอแล้ว แต่ถ้าสายเจียงใหม่ละปูนก็บอกหื้ออาตมา เรื่องเสื้อตี้จะเอา สิ้นสุดวันตี้ 31 กรกฎา บอกอาตมาเน่อ เจียงใหม่ละปูน ใผบ่เอาก็คือบ่เอา ใผจะเอามาบอก เพราะว่าจะได้สั่งเปิ้นก่อนนะ จะได้สั่งเปิ้นไว้ เขียนรายละเอียดมา รวมกั๋นมา จะไปมาบอกกำคนสองคน หื้อเอาแห้งๆ อู้หื้อมันแค้นๆ แต่โชเฟอร์นี่แจกฟรีกู้คน คนขับ 38 40 กั๋นนี่นะ ได้กู้คน แล้วส่วนคนอื่นตี้บ่ไป แล้วเปิ้นอยากได้ตวย จะเอาได้ก็ได้กา อี่แม่ใค่ได้ตวยเปิ้นน่ะ แต่อี่แม่บ่ได้ไปตานตวยเปิ้น แม่จะเอาเสื้อตวยเปิ้นได้ก็ได้ บ่เป๋นหยังก็ได้นะกา มันมีปัญหา อันนี้หื้อรวมกั๋นมา จะไปบอกกำหยอดๆ ย้อยๆ นะ สายเมืองฝางก็รวมกั๋นมา เอารถตู้กั๋นนี่ เอากี่ตั๋ว นะ เน่อ เสื้อนี่หื้อรวบรวมวันตี้ 31 ทั้งจ๋ำนวนแล้วก็เงินก้าเสื้อ ตั๋วละ 199 ถ้าบ่เอาก็บ่ต้องบอก แล้วหื้อบอกตี้เดียว อันตี้บอกคนปู๊น กั๋วบ่ได้ มาบอกอาตมาแหมก็ได้เสื้อสองตั๋ว แล้วเหลือแหมตั๋วใผจะเอา ไปบอกสองตี้ มหาสมชาติก็บอก อาจ๋ารย์บรรยงก็บอก วันก่อนมีคนโทรมาว่า แม่จะเอาเสื้อนะ อยู่ไหน ลำปาง เอากี่ตั๋ว ตั๋ว แล้วก็ อันแม่บอกมหาสมชาติแล้ว แม่ก็สั่งมหาสมชาติแล้วนะ ว่า เออ นั่น อี้ก็ได้สองตั๋วกา แจ้งบอกต้านมหาสมชาติตั๋ว แล้วมาบอกอาตมาแหมตั๋ว ไปได้ความจะได้ยุ่งกา ยุ่งหัวกา เยียะ ยุ่งหัว ฉะนั้นลำปางเนี่ย ทั้งตี้ไปแล้วก็บ่ไปเนี่ย หื้อแจ้งตี้มหาสมชาติหั้นเน่อ สรุปวันตี้ 31 กรกฎา สุดท้าย 31 กรกฎา รวบรวมทั้งคน จ๋ำนวนเสื้อ แล้วก็รวบรวมก้าเสื้อมาตวย เพราะว่าต้องจ่ายหื้อเปิ้น ล้านเปิ้นไปก้าแป๋งจาใด ถ้าบ่จ่ายเกิ่งนึ่งเปิ้นไปก้าแป๋ง มันต่างคนต่างเสี่ยง เฮาไปสั่งแป๋งบางทีบ่เอาอย่างเงี้ยใหญ่ เนี่ยมันยุ่งนะ อันนั้นเน่อ จะอาตมาสำรองนี่มีเน่อ อาจ๋ารย์ออกไปก่อนว่าบ่ใจ๋ดีเหมือนต้านสมชาตินะ อาจ๋ารย์บรรยง บ่ใจ๋ดีเหมือนมหาเน่อ อาจ๋ารย์บรรยงสำรองก่อนเนาะ มีเน่อ เต้าใดเต้าอั้นเนาะ บ่แจ้งมาก็บ่มีแป๋งอะ ก็รู้แล้วแต่นะ ส่วนโชเฟอร์นี่เฮาเป๋นน้ำใจ๋หื้อเปิ้นเนาะ เฮาว่าใหญ่ ป้อใหญ่ก็เอาน้ำใจ๋หื้อกั๋นนะ เฮาไปตวยกั๋น อยู่ตวยกั๋นเถิง 3 วันก็หรอกเนาะ นั่นรถโชเฟอร์นี่ต้องแป๋งหื้อไปนะ ก็เพราะโชเฟอร์ตี้มารวมกั๋นเพราะหยัง ก็ต้องถามเขาว่า โชเฟอร์คนนี้ใส่เบอร์อะหยัง คนนี้ใส่เบอร์อะหยังเนี่ยนะ ก็มีหลายคนเสนอแนะ อาจ๋ารย์ อาตมาว่าเอาขนาดเดียวกั๋นหมด เฮาก็บ่ฮู้ได้ เฮาก็นึกว่ามันเบอร์เดียวกั๋นหมด เสื้อนี่ เฮาเกยใส่จีวร เฮาเกยใส่ก้าอังสะ โยมบางคนมันบ่ใจ้อย่างอั้นนะต้านว่า บางคนก็ตั๋วนิ้ว บางคนก็ตั๋วหลวง บางคนก็ตั๋วตุ้ยนะต้านว่า เอานั่น แล้วมันยุ่งหัวนี่แหมลูนี่ ก็บ่เป๋นหยังเน่อ โอ้ จาวบ้าน เสื้อจาวบ้านนี่มันยุ่งได้ ขนาดแล้วยังมาสีแหมนะ เออ ได้ วันนี้สีเขียว วันพูกสีขาว วันฮือสีนั่น โอ้ เฮาก็กึ๊ดบ่เถิงไง เฮาก็นึกว่าเสื้อตั๋วเดียวใส่ได้ตึงหมู่ เพราะว่ามันบ่ใจ้อย่างอั้นแหละ มันเป๋นขนาดแถมเมาอะ อะหยังเป๋น L L X X L L เนี่ย บ่ฮู้กับเขาเว้ย แต่ก็จะจัดหื้อเน่อ คะแนนว่ารวบรวมมา รวบรวมมาหื้อเขียนรายละเอียดหื้อชัด อี่แม่กอไก่ใส่เบอร์ L อี่แม่ขอไข่เบอร์ XL เนี่ย หื้อหัวหน้าทีมเขียนมาทีๆ จะไปบอกว่าอี่แม่แก้วเอาตั๋ว อี่แม่คำเอาสองตั๋ว มันบ่ฮู้เรื่องไง แล้วมันบ่ได้ขนาด แล้วจะมาว่าหื้ออาตมาหำ ยุ่งหำอะ นะ อันนั้นเอาทีๆ เขียนรายละเอียดมาดีๆ เน่อ 31 กรกฎา แล้ววันตี้ 10 สิงหาปู้นนี่ อันนี้ถ้าเป๋นก้ารถ บ่ต้องเอามาหื้ออาตมา ก้ารถนี่เก็บไว้ ของใผของมัน กั๋นใดกั๋นนั้น แต่ตี้จะรวบรวมกั๋นคือก้าอาหารกับตี้พัก เฮาจะต้องเอาหื้อเปิ้น เจ้าของสถานตี้เปิ้นไปเกียมก่อน เพราะเปิ้นต้องเลี้ยงข้าวต้มเฮา มีข้าวแลงแหมสองคาบก่อนก้า โด คนไป 300-400 นะ ส่วนใผตี้จะพักโรงแรมก็ต้องมีส่วนฮ่วมตั๋วนี้ตวยนะ บ่ใจ้ว่า โอ้ เฮาบ่ใจ้ไปนอนตวยเปิ้น ลุง เฮาบ่จ่ายอะ บ่ได้เน่อ ต้องรวมกั๋นหมดนะ เพราะว่าเปิ้นฮ้องเฉลี่ยกั๋นจ่าย เถิงแม้เฮาบ่ได้นอน เฮาก็เอาส่วนนี้ไปทำบุญเหีย เฮาตึงได้ทำบุญสถานตี้วัดนั้นๆ อยู่ เถิงแม้เฮาบ่กิ๋นข้าวตวยเปิ้น เฮาก็ได้ทำบุญตวยเปิ้นเน่อ มันก็บ่เหนือบ่ากว่าแรงเนาะ ศรัทธาเนาะ วันตี้ 10 ก็รวบรวมตวยกั๋น แต่ถ้าใผบอกว่า ตึงบ่ออก เสื้อก็บ่เอา นะ ก๋องก๋างหยังก็ตึงบ่ออก อั้นก็ไปวันพูกคนเดียวเหียเน่อ มันก็เปิ้นจะไปฮ้องไปตวยกั๋นนี่หยังอะ เนาะ ก็ไปตานคนเดียวเหีย บ่ต้องไปวันตี้ 23 24 25 ตวยกั๋นละ อั้นก็แยกไปเอง ส่วนตั๋วลอ เปิ้นจะว่าส่วนรวมลอ แต่อย่างหมู่เฮาไปนี่ เฮาไปเป๋นคณะ ไปเป๋นส่วนรวม ลงเรือลำเดียวกั๋นแล้ว ไปตวยกั๋นแล้ว เนี่ย หื้อเข้าใจ๋กั๋นไปอย่างอี้ สงสัยอะหยังก็หื้อถามมาตี้เบอร์ 0998366322 ถามอาตมา จะไปถามคนอื่น ถามคนอื่นแล้วไปตี๋ความหมายผิด มันก็จะลำบากเนาะ อันนี้ วันนี้อู้รายละเอียดตะอี้นะ เรื่องเสื้อ แล้วเรื่องก๋านแต่งตั๋ว ก๋านแต่งหยังนี่ก็อู้ไปตึงวันตึงวันนะ นะ วันไปวันตี้ 23 นั้นก็ฟรีสไตล์ จะแต่งอย่างใดก็ต๋ามใจ๋ จะใส่สิ้นใส่เตี่ยวอย่างใด สีอะหยังก็ต๋ามใจ๋เต๊อะเน่อ วันตี้ 23 แต่ส่วนวันตี้ 24 นั้นขอเน้นเป๋นชุดขาว เป๋นชุดขาวเน่อ แล้วเสื้อตี้แจกเอาใส่เมื่อใด หื้อใส่มะแลงวันตี้ 24 วันตี้ 24 เมื่อเจ๊าเนี่ยบ่ใจ้ใส่เสื้อตี้แจกเต๊อะนะ อันนี้แจกคือบ่ใจ้แจกบ่ดายนะ ตี้ศรัทธาซื้อเอานี่นะ เออ อันนั้นหื้อใส่มะแลงวันตี้ 24 เอา เพราะว่าเฮาทำวัตรลวดเถิงใส่เสื้อ 25 เมื่อเจ๊า เออ เน่อ ส่วนวันตี้ 24 เมื่อเจ๊านั่นก็เอาชุดขาวตี้เฮาเกียมไปนั่นกะ มันก็มีเหมือนกั๋นกู้คนนะ ตี้เฮาไปวัดอะ เพราะว่ามันเป๋นวันตาน เฮาจะไปตาน แล้วก็ไปห่มผ้าพระธาตุพนมตวยเนาะ วันตี้ 24 เมื่อเจ๊าหั่นละ เอาละ อู้รายละเอียดตะอี้ก่อนเนาะ ปอสมควรแก่เวลา ลาไปก่อน ตุ๊ลุงหลวงต๋าเปิ้นมารอท่า อาตมาลาไปก่อนเน่อ โจคดีเหมือนกั๋นกู้คนกู้ต้าน อายุ วัณโณ สุขัง พลัง